안녕하세요. 다육의 숲입니다. 오늘은 아침에서부터 비가 많이 내렸어요. 바람도 굉장히 많이 불 것 같아요. 제가 어제 새벽에 2시에 올라왔을 때는 비도 안 오고 바람이 잔잔하길래 그냥 내려갔고, 밑에다가 조금 농부님에서 가벼운 애들은 밑으로 내려놨었는데 완전히 박살이 났습니다. 어, 그리고 아이들 먼노나 이런 애들 안 맞히려고 했었는데요. 비가 지금 약간의 소강 상태가 보이길래 가볍게 영상 한번 찍어 보는데요. 부산은 지금 바람이 강풍이 불고 있어요. 제 몸이 시청거릴 정도로 불고 있고요. 그 대신에 아이들은 지금 깨끗이 물이 씻겨 내려가 있어 되게 상큼한 모습을 보여주고 있습니다. 그동안 먼지며 뭐 이런 게 많았을 거 아니에요, 노지에. 근데 그런 아이들이 지금 깨끗이 씻겼어요. 그래서 이렇게 아이들을 찍어보고요. 지금 바람 소리 들리시죠? 굉장히 바람 많이 붑니다. 너무 저희 집에 대품이 있었는데 걔가 완전히 아침에 박살이 났어요. 올라와서 보니까 완전히 박살이 났더라고요. 그래서 그 아이가 화분이 지금 적당한 게 없기 때문에 심지를 못하고, 어차피 비가 와서도 못 심지만 심지를 못하고 그냥 놔뒀습니다. 아이들의 모습이 지금 이게 이제 가을에 저희가 줄 수 있는 마지막 물 보약이 아닌가 싶네요. 이제 좀 있으면 추워질 거니까요. 창들도 저렇게 하우스를 쳐놨었는데요. 저 하우스가 제가 벽돌을 지지를 해놨는데도 펄럭이면서 몇 개 떨어져서 바닥에 마사가 뒹굴고 난리가 나 있는 상태입니다. 지금 이 정도로 바람이 많이 불고 있어요. 그래서 오늘 바람이 많이 부는데도 불구하고 이 아이들 한번 찍어 보고요. 그 다음에 또 비도 마치고 보약 되겠죠. 보약 되기를 기다리면서 맞추는 거니까요. 이렇게 또 물보석 맺힌 아이들이 또 이쁘긴 합니다. 이렇게 해서 바람이 며칠 동안만 불어주면 상관은 없는데 내일 모레까지는 그래도 바람이 조금 있더라고요. 근데 그 다음서부터 잔잔하게 바람이 있더라고요. 그리고 날씨는 그다지 추워지지는 않는 걸로 일교일보에 나와 있습니다. 만약에 날씨가 이 상태에서 비를 이렇게 맞추고 오늘 6시까지 비가 온다고 돼 있는데 이렇게 해서 비가 온 다음에 바람이 안 불면 이 아이들이 문제가 좀 있을 건데 바람이 불고 따뜻하더라고요. 그래서 저는 일단은 걱정은 안 합니다. 너무 이렇게 분갈이를 일단은 반쪽만 해가지고 이렇게 분갈이를 해줬어요. 반은 못했습니다. 화분이 없어서. 그랬고 또 이쪽으로 와서 보시면 이쪽에 아이들도 그냥 비를 다 맞췄습니다. 이렇게 예, 이렇게 보시면 백봉에도 물 맺힌 모습이 보이고요. 아이고, 홍치아는 해복 불능인 것 같아요. 이제는 이 아이는 뽑아서 삽목판에다 심어주고 화분을 다시 활용해야 될 것 같고요. 아이고, 제가 흔들려가지고 막 영상이 흔들리네요. 아이들이 전체적으로 물을 먹은 아이들 모습이 정말 예뻐요. 이렇게 팅커벨도 물보석 맺힌 애들이 예쁘고, 제가 영상을 찍으려고 지금 올라온 건 아니고 비가 안 오는 것 같아서 조금 바람이 잔잔한가 싶어서 올라왔더니 역시나 바람은 심각하게 불고 있습니다. 이렇게요. 아이들이 보라공주도 이렇게 나일락이 굉장히 지금 이쪽가 나일락은 단단해졌고요. 이 아이는 아직은 단단해지질 않았습니다. 뿌리활착이 좀 덜 된 것 같아요. 그리고 피치스크림도 예쁩니다. 아이고, 이거 화분 보세요. 바람에 이렇게 쓰러져 있네. 안 올라와 봤으면 큰일 날 뻔했습니다. 아이고, 이 아이 밑으로 내려놔야 될 것 같아요. 이렇게 바람이 많이 불어요. 이게 안 올라와 봤으면 이 아이도 지금 다 깨졌을 것 같아요. 그래서 이 우에 칸
내리려고 합니다. 아우, 바람이 바람이 이렇게 화분이 막 흔들리죠. 그래서 이 아이들도 지금 내리려고 합니다. 바람이 이렇게 많이 부네요. 그리고 또 보시면 저희 창아이들도 저렇게 하우스를 씌워서, 아이고, 제 몸이 앞으로 왔다가 뒤로 갔다 하네요. 씌워서 이렇게 놨는데 몇 개가 떨어지는 바람에 바닥이 난리가 났고요. 이쪽에 애들도 일단은 아직은 무사합니다. 무사하고, 이렇게 내려놓은 애들은 내려놨어요. 내려놓고, 이 밑으로 지금 창이 떨어지면서 지금 이 안에가 이렇게 지저분하게 이 지경이 됐습니다. 비가 그쳐야 이 아이들도 청소할 수 있을 것 같고요. 지금 청소해봐야 소용이 없고요. 그리고 어머나, 지금 보시면 이렇게 굴러다닙니다. 요거 스포클론인데 어디 갔어? 이거 애기 스포클론인데요. 얘도 떨어져서 이렇게 막 굴러다니고 있습니다. 이 아이도 이런 데다 꽂아놨다가 다음에 안 되겠다, 날아갈 것 같네. 이렇게 놨다가 다시 심어야 될 것 같아요. 안 올라와 봤으면 애들이 몇 개가 난리 났을 것 같네요. 밑에 보세요. 마사가 지금 장난 아니게 애들이 이렇게 콩분이 쓰러지고 하면서 난리가 났어요. 바람이 안 불면 좋은데 부산은 바람이 불기 때문에 대책 없이 당합니다. 잠시만요. 이게 너울을 심어놨던 화분인데요. 화분이 이렇게 조각조각 나 있더라고요. 이 아이를 제가 위에다 올려놓은 게 아니고 바닥에다가 기둥, 그러니까 벽에다 세워놨는데 이렇게 조각이 나버렸어요. 이 정도로 바람이 많이 분 것 같아요. 아주 심각합니다. 그리고 보시면, 예, 이쪽에 있는 애들은 일단은 무사합니다. 그리고 하늘은 또 맑았다 먹구름이 밀려왔다, 이렇게 보시면 맑다가 먹구름이 밀려왔다가 하면서 바람은 사정없이 불고 있어요. 바람 소리에 이거는 무슨 뭐 여름에 태풍 온 것 같은 느낌이 듭니다. 와, 심각하네요. 이렇게 바람이 많이 불고 있어서 요대로 바람이 한 며칠 동안만 불어주면 이 아이들이 상관이 없을 것 같아서 참 좋은데, 바람이 뭐 제 뜻대로 되는 건 아니니까. 이거 금방 하나 보시죠. 영상 찍으면서 얘가 뭔지 모르는데 하나가 금방 떨어져서 깨졌어요. 와, 이렇습니다. 어머, 이거 보세요. 지금 영상 찍는 도중에 얘가 깨진 거예요. 이 정도로 바람이 많이 불고 있습니다. 큰일 났네. 이거 어떻게 해야 될지 모르겠네. 그래서 이렇게 바람이 많이 불고 있으니 큰일입니다. 어찌하면 좋을까요? 태풍에도 이 아이들이 끄떡이 없었어요, 사실은요. 그런데 지금은 사실 태풍급보다는 약한 것 같은데, 이렇게 바람에 제가 영상 찍는 도중에 이렇게 지가 떨어져 가지고 깨진 거거든요. 또 치워놓고 말린 다음에 심는 거는 내일이나 모레 다시 심어줘야 될 것 같고, 화분 하나 아까워 죽겠네요. 얘가 본드로 붙일 수 있으면 붙이고, 그렇지 않으면 못 붙이고, 이렇게 이 지경이 났습니다. 여러분 사시는 곳은 이렇게 바람까지 많이 불고 비가 오진 않겠죠? 지금 비는 약간 지금 소강 상태예요. 근데 오늘 저녁 때까지 비 소식은 있거든요. 그래서 걱정입니다. 이 위에 있는 애들 지금 영상 끊고 다 내릴까 합니다. 감사합니다. 다육의 수비였습니다. 오늘 완전히 바람 불면서 생중계를 한 것 같네요. 깨진 거 자동으로 떨어져서 깨지고 심각합니다.
예, 빨리 단돌이 해야 되니까 이만 영상을 끊겠습니다. 감사합니다. 다육의 수비였습니다.